శివాయ ఓం నమః శివాయ ఓం నమః శివాయ శివాయ నమః ఓం నమః శివాయ ఓం నమః శివాయ ఓం నమః శివాయ శివాయ నమః ఓం నమః శివాయ ఓం నమః శివాయ ఓం నమః శివాయ శివాయ నమః ఓం నమః శివాయ ఓం నమః శివాయ శివాయ నమః ఓం నమః శివాయ చప్పట్లు కొట్టుకుంటా ఓం నమః శివాయ శివాయ నమః ఓం నమః శివాయ